సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్ చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్ చూడండి. సూపర్ ఉంది వీడియో. అందరికి నచ్చుతుంది. తెలుగు సాంగ్ ఇది గూడా. ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది కదా. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ముందుగా ఏం చేస్తారంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ 3 లేయర్స్ ఉన్నాయి కదా. ఈ 3 లేయర్స్‌ని కాపీ చేసుకోండి. సో లాంగ్ ప్రెస్ చేసి పట్టుకొని 3 లేయర్స్‌ని కాపీ 3 లేయర్స్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ 3 లేయర్స్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఈ విధంగా వస్తుందిగా. సో ఇప్పుడు మీరు దీనికి ఫోటో యాడ్ చేసుకోవాలి అనుకుంటే సింపుల్ ఈ లేయర్ మీద టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా. సో మీకు ఏ ఫోటో యాడ్ చేసుకోవాలంటే ఆ ఫోటోని సింపుల్గా యాడ్ చేసుకోండి. యాడ్ చేసి ఎంతవరకు ఉందో అంతవరకు కట్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో ఉంది కదా, దీన్ని కట్ చేసుకోండి. కట్ చేసి కిందికి తీసుకురండి. కిందికి తీసుకొచ్చి ఈ ఇక్కడ స్టైల్స్ అని ఉంది కదా, దీన్ని కాపీ చేసి దీనికి పేస్ట్ చేసుకోండి. సో సింపుల్. సో ఫోటోని ఎక్కడ కావాలంటే అక్కడ కరెక్ట్గా ఇట్లా పెట్టేసుకోండి మీకు నచ్చినట్టు. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. కింద ఫోటోని డిలీట్ చేస్తే బ్యాక్ వచ్చేస్తారు. సో ప్రతి దానికి సేమ్ ఉంటుంది. 3 ఫోటోస్ని సేమ్ ఇలాగే యాడ్ చేసుకోండి. సో ఇప్పుడు మళ్ళీ ఇక్కడ నుంచి ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఆల్రెడీ లేయర్స్ యాడ్ చేసుకున్నాం కదా, వీటిని వదిలేసేయండి. సో ఇక్కడ ఈ ఫస్ట్ ఫోటోది ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటోకి ఈ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 3 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో సెకండ్ ఫోటో ఉంది ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఇక్కడ 4 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ఉంటుంది. 9 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 11 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 13 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 14 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ లాస్ట్ ఇక్కడ 16 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 5 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు లాస్ట్ వరకు సేమ్ ఉంటుంది. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో కన్ఫ్యూజన్ ఏముండదు, ఈజీగా చేసుకోవచ్చు. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్, ప్రతి ఫోటోని యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 15 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా.
షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.